เป็นอิหยังหลายบ่คะ ถามแหน่เถาะว่า เป็นหยังเกิดเป็นคนอีสานแล้วมันเป็นอิหยังคะ คือว่าเว้าอีสานแล้วมันเป็นอิหยัง คุณฟังบ่ออกมันก็เรื่องของคุณ เฮาก็เว้าภาษาบ้านเกิดเฮา มันผิดบ่ ภาษาถิ่นบ้านเฮา เฮาเว้าจั่งซี้มาแต่เกิด ได้ยินมาแต่น้อยเท่าใหญ่ มาดูถูกผู้อื่น ว่าลาวจั่งซั้น ว่าลาวจั่งซี้ คือขอโทษเด้อค่ะเด้อ เป็นคนอีสาน บ้านอยู่ใกล้ประเทศลาว และการที่คุณมาเว้าว่าลาวจั่งซั้น ลาวจั่งซี้ คือคุณน่ะ เว้าซื่อๆ ซะว่าคุณบ่มีความคิดอะ คุณไปเว้าจั่งซั้น คือคุณไป คนลาวเขาไปเฮ็ดหยังให้คุณน่ะ เขาไปเฮ็ดหยังให้คุณหลายบ่ บ่เคยเห็นคนลาวมาสร้างความเดือดร้อนอิหยังให้คนไทยเลยเด้อ แล้วก็บ่เห็นคนลาวมาสร้างความเดือดร้อนอิหยังให้คนอีสานหรือว่าอิหยังจั่งใดเลย แล้วเป็นหยังคุณต้องไปว่าไปดูถูกเขา คือจิตใจคุณน่ะต้องพัฒนา เข้าใจบ่ การที่คุณไปว่าไปด่าผู้อื่น โดยที่บ่เบิ่งกำพืดเจ้าของอะ ไปด่าไปว่าเขาน่ะ คือมันออกมาจากข้างในของคุณน่ะ ที่คุณถูกผู้อื่นดูถูกเหยียดหยาม แล้วมันทำให้คุณเก็บกด ต้องมาด่ามาว่าผู้อื่น มากดผู้อื่นให้มันต่ำลง ให้เจ้าของเบิ่งดีขึ้น แต่มันบ่ได้เบิ่งดีขึ้นเลย มันทำให้คุณเบิ่งแย่ลง เพราะว่าคุณดูถูกผู้อื่น ส่ำคุณดูถูกเจ้าของ เว้าง่ายๆ ซะ ก่อนคุณสิมาดูถูกหรือสิว่าให้ผู้ใด ขอโทษเด้อค่ะ ย่างไปเบิ่งกระจก ส่องเบิ่ง แล้วก็มองหน้าเจ้าของ และก็ถามเจ้าของว่า เจ้าของน่ะ ในกระจกน่ะ มีดีกว่าคนที่คุณกำลังสิด่าเขาบ่ อ่ะ แล้วก็นับ 1 ถึง 10 คันคุณคิดว่าคุณดีกว่าเขาน่ะ คุณด่าเขาเลย ก่อนคุณสิด่า กรุณาใช้ความคิดเด้อ เพราะว่าคันคนมีการศึกษา ได้รับการศึกษา ได้รับการอบรมสั่งสอนจากครอบครัวมาดีน่ะ เขาสิบ่มาด่ามาว่าผู้อื่น และก็เฮ็ดให้ผู้อื่นต่ำลง และเฮ็ดเจ้าของสูงขึ้น มันบ่ใช่เด้อค่ะเด้อ อ่ะ ฝากไปคิดแหน่เด้อค่ะเด้อ และก็อีกอย่างหนึ่งก็อย่าดูถูกคนลาว คนอีสานค่ะ เข้าใจนะ โอเค